So, welcome to Biology Bug, the complete biology scenario. Today we learn about the one of the most important question, the difference between the photosynthesis and respiration. It is the most important questions for foremost question. So, the difference between the photosynthesis and respiration. So, photosynthesis means plants prepare their own food. That process is called photosynthesis. But respiration means when glucose combines with oxygen, then we will get energy. So, one is a energy giving product, one is a energy releasing product. So, 10th class loni chala important question. Photosynthesis ki respiration ki madhya unna differences. So idi chala important question for 4 mark question. So photosynthesis ante enti, plants prepare their own food. Plants vaati mattuku food ni prepare chesukodane em antarante photosynthesis antaru. While respiration ante endante, so when glucose combines with oxygen, then we will get energy. That is called respiration. In photosynthesis, మన వరల్డ్ అని ఒక ఫోటోసింథసిస్ ఒక్కటే ఫుడ్ని ప్రొవైడ్ చేస్తుంది. అంటే ఫుడ్ని ప్రొవైడ్ చేసేది ఫోటోసింథసిస్ అయితే ఆ ఫుడ్ నుంచి ఎనర్జీ ఇచ్చేది ఎవరు అంటే రెస్పిరేషన్. సో ఫోటోసింథసిస్ ప్రొవైడ్ ఎనర్జీ వైల్ రెస్పిరేషన్ గివ్స్ ప్రొడ్యూస్ ద ఎనర్జీ. వన్ ఈజ్ ఎ ప్రొవైడ్ ఎనర్జీ, సెకండ్ వన్ ఈజ్ ఎ ప్రొడ్యూస్ energy. Now we will discuss the what are the major differences. It is the most important, don't forget. So first one is it occurs in plants and some photosynthetic bacteria. So in the entire world or entire earth, only plants can able to prepare their own food because they contain the special cell organelle that is called chloroplast. So chloroplast is useful to making a food in plants. That's why plants are all green plants are belongs to photosynthetic group. That means they prepare their own food. Those are autotrophs. Okay, they are photosynthesis occurs in plants and some photosynthetic bacteria. Ever padte avaru photosynthesis cheyyaleru, ever cheyagalaru? Only green color pigment, that is called which one have chloroplast, those plants carry photosynthesis. Next, if now we will discuss the respiration. So respiration occurs in all living organisms. So every living organisms requires energy. That's why every living organism carry రెస్పిరేషన్. చూడండి ఇక్కడ ఫోటోసింథసిస్ ఎవరు పడితే వాళ్ళు చెయ్యలేరు. ఎవరు చేయగలరు? ఓన్లీ గ్రీన్ ప్లాంట్స్, మళ్ళీ ఫోటోసింథటిక్ పిగ్మెంట్ ఉన్న బ్యాక్టీరియా మాత్రమే చేయగలవు. సో ఓన్లీ బట్ రెస్పిరేషన్ ఇట్ అకర్స్ ఇన్ ఆల్ లివింగ్ ఆర్గానిజమ్స్. దట్ మీన్స్ ఎవరి లివింగ్ ఆర్గానిజం రిక్వైర్స్ ఎనర్జీ. సో ద ఎనర్జీ రిలీజింగ్ సిస్టమ్ ఈజ్ అ కాల్డ్ రెస్పిరేషన్. Second point, it takes place in sunlight. So plants prepare their own food in the presence of sunlight. That means ultimate energy source is sunlight. So plants prepare their own food with the help of sunlight. And photosynthesis sunlight untene jarugutundi, lekapothe photosynthesis jaragadu. So but it takes place throughout the day. సో సన్లైట్ ఉన్నా లేకపోయినా, సన్లైట్ ఉన్నా లేకపోయినా రెస్పిరేషన్ ఆగదు. సో ఒకసారి రెస్పిరేషన్ ఆగింది అంటే మన లైఫ్ ఆగిపోయినట్టే. ఓకే, సో ఇట్ టేక్స్ ప్లేస్ త్రూఅవుట్ ద డే. సో మొత్తం డే మొత్తం ఈ రెస్పిరేషన్ జరుగుతుంది. బట్ సన్లైట్ ఉన్నప్పుడు మాత్రమే ఫోటోసింథసిస్ జరుగుతుంది. సో నెక్స్ట్ పాయింట్ ఈస్ రా మెటీరియల్స్ ఆర్ కార్బన్ డైఆక్సైడ్ అండ్ వాటర్. సో ఇన్ ఫోటోసింథసిస్ ప్లాంట్స్ ప్రిపేర్ దేర్ ఓన్ ఫుడ్ బై యూజింగ్ ఆఫ్ కార్బన్ డైఆక్సైడ్ అండ్ వాటర్. సో మనకి ఫోటోసింథసిస్లోని కార్బోహైడ్రేట్స్ తయారు చేసుకునేటప్పుడు ప్లాంట్స్ యూటిలైజ్ కార్బన్ డైఆక్సైడ్ ఫ్రమ్ ఎన్విరాన్మెంట్, వాటర్ ఫ్రమ్ ద సాయిల్. సో ఈ రెండింటిని సన్లైట్ సమక్షంలోని, సో క్లోరోప్లాస్ట్లు ఏం చేస్తాయి? ఫోటోసింథసిస్ చేస్తాయి. ఇక్కడ రెస్పిరేషన్లో రా మెటీరియల్స్ చూద్దాం. ఓకే,
ఇక్కడ రా మెటీరియల్స్ ఆర్ కార్బోహైడ్రేట్స్ అండ్ ఆక్సిజన్. కార్బోహైడ్రేట్స్ అండ్ ఆక్సిజన్. సో ఎందుకంటే సో వీ గెట్ ఎనర్జీ వెన్ కార్బోహైడ్రేట్స్ ఆర్ గ్లూకోజ్ కంబైన్స్ విత్ ఆక్సిజన్ దెన్ ఓన్లీ వీ విల్ గెట్ ఎ ఎనర్జీ. సో నెక్స్ట్ వన్ ఈజ్ O2 ఈజ్ లిబరేటెడ్ అండ్ CO2 ఈజ్ యూటిలైజ్డ్. సో ఇన్ ఫోటోసింథసిస్ ప్లాంట్స్ యూటిలైజ్ కార్బన్ డైఆక్సైడ్ అండ్ ప్రొడ్యూస్ ఆక్సిజన్ వైల్ ఇన్ రెస్పిరేషన్ ద ఆక్సిజన్ ఈజ్ యూటిలైజ్డ్ అండ్ CO2 విల్ బి రిలీజ్డ్. ఇక్కడ ఏమవుతుంది, సో O2 అనేది రిలీజ్ అవుతుంది, కార్బన్ డైఆక్సైడ్ యూస్ చేసుకుంటున్నాయి, ఆక్సిజన్ని వదిలేస్తున్నాయి ప్లాంట్స్. మనం ఏం చేస్తున్నాము, ఆక్సిజన్ని తీసుకుంటున్నాము, కార్బన్ డైఆక్సైడ్ని బయటకి వదిలేయడం జరుగుతుంది. ఓకే, నెక్స్ట్ వన్ ఇస్ ఇట్ ఈస్ అనబోలిక్. ఇట్ ఈస్ అనబోలిక్. దిస్ ఇస్ మోర్ ఇంపార్టెంట్ పాయింట్. సో ఎనబోలిక్ ఆల్సో నోన్ యాజ్ అ కన్స్ట్రక్టివ్ ప్రాసెస్. కన్స్ట్రక్టివ్ అంటే సింథసిస్, అంటే మేకింగ్ టుగెదర్. సో మేకింగ్ టుగెదర్ ఎనబాలిక్. సో మెటబాలిజం ఈజ్ అ టూ ఫేజెస్, వన్ ఈజ్ అనబాలిజం, సెకండ్ వన్ ఈజ్ అ కెటాబాలిజం. ఫస్ట్ వన్ ఈజ్ అనబాలిజం, సెకండ్ వన్ ఈజ్ అ కెటాబాలిజం. ఎనబాలిజం ఆల్సో నోన్ యాజ్ అ కన్స్ట్రక్టివ్ ప్రాసెస్. సో ఏమవుతుంది, ఫుడ్ని ప్రిపేర్ చేస్తుంది. ఏంటి ప్రిపేర్ చేస్తుంది, కార్బన్ డైఆక్సైడ్ అండ్ వాటర్. సో వాటర్ అండ్ కార్బన్ డైఆక్సైడ్ కంబైన్స్ అండ్ ఫార్మ్ యాజ్ ఎ కార్బోహైడ్రేట్, దట్ ఈస్ కాల్డ్ ఫోటోసింథసిస్. ఎనబాలిక్ మీన్స్ సింథసిస్. ఎనబాలిక్ మీన్స్ సింథసిస్. వాట్ ఆర్ ద రా మెటీరియల్స్? కార్బన్ డైఆక్సైడ్ అండ్ వాటర్, దోస్ ఆర్ రా మెటీరియల్స్. నెక్స్ట్ దిస్ వన్ ఈజ్ అ కెటబాలిక్ ప్రాసెస్, ఆల్సో నోన్ యాజ్ అ డిస్ట్రక్టివ్ ప్రాసెస్. ఇక్కడేమవుతుంది, గ్లూకోజ్ బ్రోకెన్ డౌన్, గ్లూకోజ్ బ్రోకెన్ డౌన్ అండ్ రిలీజ్ ఎనర్జీ. దట్స్ వై ఇట్ ఈస్ కాల్డ్ కెటబాలిక, ఆల్సో నోన్ యాజ్ అ డిస్ట్రక్టివ్ ప్రాసెస్. సో మెటబాలిజం హ్యాజ్ అ టూ ఫేజెస్, వన్ ఈజ్ అనబాలిజం, సెకండ్ వన్ ఈజ్ కెటబాలిజం. ఎనబాలిజం మీన్స్ సింథసిస్ ఫేజ్, వైల్ కెటబాలిజం ఈజ్ బ్రోకెన్ డౌన్ ఫేజెస్. అంటే ఎనబాలిజం అండ్ కన్స్ట్రక్టివ్ కార్బన్ డైఆక్సైడ్ అండ్ వాటర్ బోత్ టుగెదర్ కంబైన్స్ అండ్ ఫార్మ్ కార్బోహైడ్రేట్స్, దట్ ఈస్ కాల్డ్ ఫోటోసింథసిస్. ఇన్ కెటబాలిక్ ప్రాసెస్ ఇంకా కార్బోహైడ్రేట్స్ బ్రోకెన్ డౌన్ అండ్ రిలీజ్ ఎనర్జీ, దట్ ఇస్ వై ఇట్స్ ఈజ్ కాల్డ్ కెటబాలిక్, ఆల్సో నోన్ యాజ్ ఎ డిస్ట్రక్టివ్ ప్రాసెస్. నెక్స్ట్ వన్ ఈజ్ దిస్ వన్ ఈజ్ ఆల్సో ఇంపార్టెంట్. సో నెక్స్ట్, ఎనర్జీ ఈజ్ స్టోర్డ్ డ్యూరింగ్ దిస్ ప్రాసెస్, హెన్స్ ఇస్ ఈజ్ కాల్డ్ ఎండోథర్మిక్ ప్రాసెస్. సో ఇన్ ఫోటోసింథసిస్ ఎనర్జీ విల్ బీ జనరేటెడ్, దట్స్ వై ఇట్ ఈస్ కాల్డ్ ఎండోథర్మిక్, దట్ ఈస్ వై ఇట్ ఈస్ కాల్డ్ ఎండోథర్మిక్ ప్రాసెస్. ఇన్ ఫోటోసింథసిస్ ఎనర్జీ విల్ బీ రిలీజ్డ్, ప్రొడ్యూస్డ్ అండ్ స్టోర్డ్, దట్స్ వై ఇట్ ఈస్ కాల్డ్ ఎండోథర్మిక్ ప్రాసెస్. అంటే ఎనర్జీ అంతా స్టోర్ అయి ఉంటుంది. ఎందులో స్టోర్ అయి ఉంటుంది, ATP ఫార్మ్. సో ఎనర్జీ అనేది స్టోర్ అయి ఉంటుంది, దట్స్ వై ఇట్ ఈస్ కాల్డ్ ఎండోథర్మిక్ ప్రాసెస్. ఇక్కడ ఏమవుతుంది, ఎనర్జీ ఈజ్ రిలీజ్డ్ డ్యూరింగ్ ద రెస్పిరేషన్, దట్స్ వై ఇట్ ఈస్ కాల్డ్ ఎక్సోథర్మిక్. ఇక్కడ ఎనర్జీ స్టోర్ అవుతుంది, ఇక్కడ ఎనర్జీ రిలీజ్ అవుతుంది. ఎనర్జీ స్టోర్ అవుతుంది కనుక ఇట్ ఈస్ అ ఎండోథర్మిక్ ప్రాసెస్. నౌ ఇట్ ఈస్ అ ఎనర్జీ రిలీజ్ అవుతుంది కనుక ఎక్సోథర్మిక్ ప్రాసెస్. నెక్స్ట్ వన్ ఇస్ లైట్ ఎనర్జీ కన్వర్టెడ్ ఇంటూ కెమికల్ ఎనర్జీ. లైట్ ఎనర్జీ కన్వర్టెడ్ ఇంటూ కెమికల్ ఎనర్జీ, దట్ మీన్స్ లైట్ ఎనర్జీ కన్వర్టెడ్ ఇంటూ కెమికల్. వాట్ ఈస్ ద కెమికల్? కార్బోహైడ్రేట్స్గా కన్వర్ట్ అవుతుంది. సో దట్ కెమికల్ ఈజ్ ఇన్ ద ఫార్మ్ ఆఫ్ పొటెన్షియల్ ఎనర్జీ, దట్ గ్లూకోజ్ ఈజ్ ఎ పొటెన్షియల్ ఎనర్జీ. ఇక్కడ చూసుకుంటే రెస్పిరేషన్లో ద పొటెన్షియల్ ఎనర్జీ ఈజ్ కన్వర్టెడ్ ఇన్ టు కైనెటిక్ ఎనర్జీ. సో ఇక్కడ ఉన్న మన కెమికల్ ఏంటి, గ్లూకోజ్. ఆ గ్లూకోజ్ అనే పొటెన్షియల్ ఎనర్జీని దేనిగా మారుస్తుంది, కైనెటిక్ ఎనర్జీగా, అంటే మనం మూవ్ అవ్వడానికి ఎనర్జీ ఇచ్చేటట్టుగా యూజ్ అవుతుంటుంది. దీస్ ఆర్ మోర్ ఇంపార్టెంట్ క్వశ్చన్స్. సో ఇఫ్ యూ టేక్ ఏ ఈక్వేషన్ ఆఫ్ ఫోటోసింథసిస్, 6 CO2, 12 H2O,
sunlight by chlorophyll gives C6H12O6 + 6H2O + 6O2. This is a photosynthesis formula. That means the carbon dioxide water combines with the help of sunlight in the at the presence of chloroplast. The plants produce carbohydrates, water and oxygen. That is a photosynthesis formula, while respiration is a carbohydrate C6H12O6. It combines with oxygen and release carbon dioxide, water and energy. So energy release avutundi. Okay, next, a plant can survive without again